Hello, welcome back. Thank you for my channel. And today I'm going to react to the episode 3 of Guenyu Bee's Live Crossing Baby Chili. So, in this episode, I kind of expected they should be having a guest in this show and did expect that this dude, Dex, is here for her first guest in the series. This dude, you see, like I already know this dude. Like he's been known for the dating show back then, dating show years ago, and he slowly goes everywhere. He slowly goes everywhere. And the last thing I saw him is the trailer for the Netflix Korea's variety show. And he's with Suki, Jonathan, Patricia, and other various artists. So yeah, like that show, I'm waiting for the premiere of that show. Like it's, because it's Suki. Like Suki is there, and it's her Netflix variety show debut there. So I'm excited for Suki there. So anyway, in this variety show, Live Crossing with Genie, didn't expect Dex will be in this one. So let's see how it goes. Like it's the reunion. Like it's the reunion. So let's go. Oh, doing acting?혼자 오셨어요? 그쪽은요? 저도 혼자 왔습니다. Of course, 뭐랄까, obviously. 되게 아름다우시네요. 그런 얘기 많이 들어요. 오. 매운 음식 좋아하세요? 그럼 맛있는 음식 드시러 가실래요? 혹시 제가 현금이 없어서 돈 있으세요? 그럼요. 돈 많아요. 아. 가시죠. Yeah, if I were him, I would go too. Like it's really rare to see someone offering having a food with them, having a food with them, and it's theirs. It's theirs. Like they're gonna pay for it, so it's really rare for it. So I'm gonna grab the chance to do it too. And really surprised that Yumi didn't break her character or just laugh and just keeping her character for seconds, knowing Yumi is not that good at this kind of acting, but. Yeah, she did acting. She did theater acting. So maybe because of that, that's why she's keeping up her character there. So good job. 안녕하세요. 네, 안녕하십니까. 잘 지내셨는지요? 네, 맞습니다. 안본지 되게 오래돼가지고 오늘 딱 보는데 또 너무 거리감이 느껴져서 아 그새 또더 아름다워지신 것 같아서. Oh my god. 왜요? 아니 정말요. Oh my god. I almost forgot. Yeah, like he's from the dating show, so he had experiences of flirting girls. So we got a problem here. We got a problem here, guys. Like he's trying to flirt our Guenyu, and I don't think I can handle a day that we're gonna see him be having a re in a relationship with someone. Like, of course, she had a great age for dating someone. She had a good age for dating someone, and of course, in the end, we're gonna accept that Yumi were having a love of her life, aside from her movies, from her witch ones, and her work being an idol. So yeah, you can accept it, of course, in the end. Like,
I hope there is no one having being obsessed or delusional stand up here that don't want to have a relationship with someone. Like it just like the other existing idols or groups out there that has that kind of stand. I really hope UMB doesn't have that one. So let's continue. 더 멋있어지셨어요. 아 그래요? 더 멋있어졌나요? 머리가 좀 길으신 것 같아요. 아 맞아요. 그때보다 네. 머리가 좀 더 길었고. 끝이에요. 네. 같은 동갑이니까 네. 편하게 놓고 시작할게. 그래 그러자 은비. 아 악사 맞아 그냥 시원하게. 고맙다. 어 그래 친구야. 오늘 널 이끌어 가보도록 할게. 알겠어. 잘 이끌림 당할게 그럼. It's kinda awkward again. It's kinda awkward again. 아니 오늘 술을 마셔도 괜찮아? 아니 내가 알기로는 원래 너가 술을 안 먹는다고 알고 있었어. 아 나 원래 안 마셔. 근데 게스트만 먹이는. 아니 아니 오늘 나도 마셔보려고. 아 진짜로? 응. 어 소주로? 아니 진순이? 레몬진. 아 레몬진. 너 얼마나 마실 거야? 그거는 이제 MC의 재량에 따라서. 아... 사실 게스트에 기분이 안 좋은데 술이 들어갑니까? 목이 턱턱 막히지 그냥? 술도 빨리 취해요. 막 혀 닦고 아 집 갈 것 같아. 아 오케이. 저번보다 좀 방송. I can't wait to see it. 늘어왔네. I can't wait to see it. 그냥 오늘 게스트니까 너무 아, 편한 거 같아요. 마음이 편해서 그런가? 저번에 냉터뷰 때 제가 이제 어떤 생각을 나 그때 했냐면, 너무 편했는데 와 진짜 방송 괴물이구나. 미쳤다 진짜. 저도 막 어떻게든 앉으려고 했는데 오늘은 저 그런 거 없습니다. 저도 오늘... 되고 뭐 Yeah, Chucky is also in his show too. 혹시 그 매운 거 잘 먹는다 해서 불러서 So it's not surprising. 얼마나 잘 먹어? 심지어 어제도 That they're gonna pair up with again on Netflix Korea. 한 3배 정도 몇 끼였어. 그 정도 됩니다. 해버려. 오케이. 같이 먹어보자. 아 어떤 음식을 또 준비하셨나? 좋아하는 음식이긴 한데 네. 내가 잘 못 먹는 걸 같이 먹어보려고 오늘 준비를 했어. 오늘 잘 시켜야겠다. 사장님! 팔당 오징어 하나 부탁드려요. 아, 제 술도 그 제로 슈거로 좀 소주로. 제로 슈거 소주. 와우, it's appetizing. 와, 이렇게 또 세팅을. 너가 생각했을 때 맵찔이의 기준은 어떤 라면으로 기준이 될 것 같아? 틈새 라면이지 않나? 맵찔이의 아, 기준은. 신라면이 아니라? 신라면은 한국인한테 그냥 어묵 볶음이에요, 은비 씨. 성재야, 너 어묵 볶음도 못 먹는 애란다. 아, 그래요? 사실은 매운 거를 많이 먹으면 이 위에 안 좋아요. 잘 못 먹는 분들이 오히려 생명 연장에는 더 이렇게 유리하다. 아, 거기까지. 유리하다. 아. 네, 그렇죠, 그렇죠. 그러면 맵찔이들이 과하다고 생각했을 때 그러니까 약간 권은비 씨 같은 분들이 좀 과하죠. 뭐 신라면을 매운의 기준으로 보신다거나 신라면은 너무나 기준이 되는 그냥 보통의 느낌이지. 아 근데 제가 못 먹는다고 하진 않았어. 아 그래요? 네. 그냥 그렇게 기준이 될 수 있지 않냐라고 했지. 내가 못 먹는다고 말은 안 했는데 왜 자꾸 그렇게 몰아붙이니 사람을. 근데 막 내가 막 신라면을 막 물에 담가 먹어. 아 그런 건 진짜 약간 손 넘었다. 용납이 안 됩니다. 왜요? 좀 용납을 해달라는 눈빛이네 좀 약간. 아니 그런 사람도 눈빛이. 있을 거 아니야. 아 존중합니다. 리스펙합니다. 근데 이제 그것은 제가 봤을 때 약간은 과해 보이긴 한다. 아... 정도로 예, 정리할게요. 좋습니다. 와 우와 뭐야? 이거는 팔당 오징어인데 네. 진짜 매운 음식을 잘 먹는 사람들도 매워하지 않을까. 저는 보자마자 지금 침샘이. 아 그리고 제가 생각한 비주얼이랑 너무 달라요. 저는 그냥 방건조 오징어 있죠. 아 거기에 엄청 매운 양념을 덕지덕지 붙여서 갖고 온 줄 알았는데 이거는 약간 그 제육볶음 스타일. 어 약간 오징어 볶음에 엄청 매운 거 맞아요 맞아요. 그런 느낌. 매울 것 같아? 아 지금 냄새부터가 좀 매콤한데? 근데 이거 숟가락 없나? 숟가락. 숟가락 있어. 아. 이걸로도 숟가락으로 딸 수 있나? 72. 별로야? 아니야. 이걸로 떠달라 별로. 아니 괜찮았어. 그래? 오, 잘 떠네. 와우. 한 번에. 감사합니다. 소주 맥주. 네, 소주. I'm actually not that surprised. 소주 딸 줄 몰라. 아, 죄송해요. 내가 그런 사람 또 처음 보네. 아 진짜로 술을 안 먹는 게 너무 티가 아, 많이 나. 죄송합니다. 잘 부탁드립니다. 어, 술이 단데요 오늘. 아 그래요? 한번 먹어볼까요? 팔당 오징어? 어. 딱 봐도 매워 보이는데. 기대된다. 잘 먹겠습니다. 잘 먹겠습니다. I really wonder how it tastes like. 전혀 안 매운데? How spicy it is. 에이, 센 척하지 마요. 웃겨요?
I wonder how spicy it is. 이게 안 맵다고? 매워? 이게 안 맵다고? 매워 매워? 아 조금 맵긴 한데 뭐 엽떡보다 매운데? 어! 습했다! 이런 맥주도 먹나요? 뭐... 우와! 오, 잘 따르시네요. 아, 다 가능합니다. 엽떡보다 매운데요? 아, 이게 약간 아 진짜로 약간 글썽글썽한데 아니 진짜 맵기가 그냥 불닭볶음면 정도? 네? 응. 그냥 불닭이 불닭볶음면 맞지? 아, 나는 근데 불닭도 꽤나 맵다고 생각해. 아니 근데 이렇게 매워할 거면서 이걸 왜 먹고 싶어 하는 거야? 이 프로그램 취지가 그런 취지예요. Yeah, yeah. She doesn't have a choice. 확실하게 말할 수 있어. Because it's her own 주먹밥이 있거든요. 사이드로 나온 그 파는 그게 있어야 돼요, 선생님. 술자리에서 게임 하는 건가? 아, 술 게임 많이 하죠. 그럼 마지막 술 게임이 언제요? 와, 진짜 나 오래된 거 같은데? 올해 초 아파트하고 막 이랬었던 거 같은데. 너는? 마지막 술 게임은 생각 안 나고 마지막 보드 게임은 생각나. 아, 손까지. 오케이, 오케이. 저는 인스타 좀 합니다. 저희가 모르는 거를 좀 주세요. 야, 은비야. 어? 가만히 있어. 내려주세요. 제가 할게요. 이게 뭔지도 모르는데? 오케이. 아는 형님의 아는 누나의 아는 사촌의 아는 동생이요. 아는 형님의 아는 누나의 아는 사촌의 아는 동생이요. 넥스. 와우. 다음. 지켜. 권은비 지켜. Like it's really obvious that I don't know most of the memes. 어디 보면 되죠? 기절이야. 잘한다. 와우. 아, 제가 그래도 유튜버니까. 아, 좀 어려우신데. 아, 이거 약간 그런 의미다. 혹시 화장실이 어딘가 사님? DM으로 연락을 주시면 답변을 드리고 있습니다. 좀 불편하지 않게 부탁드리겠습니다. 약간 이런 느낌 아닌가요? 네. 와우, seriously. This dude. 어, 나 이거 알아. I know this. 애교 부리는 거 아닌가요? I know this. 귀엽게 태어난 게 아니라 그냥 귀여운 건데. 그냥 귀여운 건데. 오케이. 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 잘한다. 아, 잘한다. 오케이. 저는 이제 이렇게 해서 IT가 더 Sorry, MB, but 오케이. I still can see you acting cute like that. 와우. 오 마이 갓. 뭐 원래는 퍼주는 편인데 근데 다들 부담스러워하더라고. 그래서 요즘은 저는 술자리 가면 제 것만 퍼서 제가 먹어요. 아 진짜? 네. 아, 저 소주 한 잔 주세요. 아. 아 근데 이거 푹 떠서 먹어보고 싶은데. 드셔도 돼요. 근데 이건 좀 매울 것 같긴 하다. 지금 센 척 하는 거야? 한번 보여주시죠. 오케이 가시죠. 나우 왓? 나우 왓? 약간 매우 기침이 나온다. 와, 땀샘이 열린 느낌이 드네. 근데 나 한 번 먹어서 그런 것도 괜찮은 것 같아, 지금. 아, 그래? 아, 근데 음료가 맵찔이가 아니네요. 제가 봐도 맵찔이 분들은 이거 입에도 못 댈 것 같은 느낌이거든요. 나 맵찔이 대장이야, 대장. 어, 그래. 너가 맵찔이 중에는 1등이다. 응. 아, 근데 약간 중독되는 맛이네요. 어, 습했다. 준비한 게 있어. 응. 궁금한 거를 좀 쪽지 적어왔는데. 너가 궁금한 거야? 그럼 DM을 해. 답장 늦어서 미안. 아, 괜찮아. 오 마이 갓. 답장을 해줬어요. 그래서 뒤늦게 이제 짤로 돌아다니는 걸 쇼츠로 보고 아, 맞아, 맞아. 한다. 맞아. 이게 은비 같은 경우에 너무 많이 쌓여있다 보니까 좀 놓쳐서 미안하다. 그래서 괜찮다. 맞아. 이미 마음에 상처 받았는데 뭐 이제 와서 그게 무슨 소용이냐. 근데 그렇게 말하면 마지막에 혹시 내 유튜브 나와줄 수 있어? 우와
매콤합니까? 매울 수 있어요. Like she rarely uses Instagram these days. 그걸 잘 생각하셔야 돼요. 아, 무섭다. Especially. 아, 근데 이거를 또 선수 다 써놨네. Doing IG lives. 매워 매워? DM 기다렸어? 기다렸어? 좀 기다리긴 했어. 아, 처음이라. 아, 근데 심지어 근데 보내본 적도 처음이에요. 아~ 제가 얼굴이 알려진 분한테 제가 개인적으로 이제 직접 DM을 보내본 건 사실 처음입니다. 아~ 보내면서도 아 이거 괜한 또 오해를 살 것 같기도 한데 하면서도 답장은 일단 좀 왔으면 좋겠다 했는데 안 오더라고요. 그래서 어느 순간에 기점으로 저도 완전히 좀 잊고 있었어요. 아~ He's expecting. 어느 날 또 답장이 딱 와있다고 해서 다시 또 이제 가라앉은 마음에 이게 왜 이러는 걸까 진짜 이거 잘못된 거 아니야 이거 토끼라 해놓고 토끼가 아니에요 제가 박스 아니야 진짜 이거 아 일단 DM을 보냈다 해가지고 저도 본 거라서 너무 답장을 늦게 해서 일단 미안한 마음이 컸고 왜냐하면 분명히 계속 생각을 했을 텐데 기다렸을 텐데 아니 기다렸을 텐데 아 저도 뭐 그렇게 아쉬운 사람 아니에요 죄송하지만 뭐 권은비 씨라고 해서 제가 뭐 그렇게까지 기다리지 않았어요 조금 기다리긴 했으면 좋겠다 거기에 이제 추가 질문이 어떤 모습에 설렜어? 솔직한 답변 부탁드립니다 은비 씨 어떤 모습? 되게 깍쟁이일 줄 알았어요 그러니까 아이돌이고 막 근데 너무 털털한 거예요 그래서 촬영했던 모습이랑 촬영 끝나고 모습이 똑같은 거예요 거기서 더 와, She is the same one in me 되게 매력적이고 털털하고 괜찮은 친구구나 뭐 그럼 너는 나한테 뭐 진영이는 진짜 좋은 친구예요 요즘 방송 정말 많이 나오더라 재미 좀 많이 봤어? 아 재미 좀 보셨어요? 재미를 보고 있는 단계인 것 같아요 와 네. 진짜? 아, 뭐 아예 아니라고는 할 수 없으니까 그건 거짓말인데 근데 정말 저는 오히려 이런 질문 해줘서 너무 고마운 게 제가 지금 인천 살고 있거든요 주변에서 야 너 서울로 이사 안 가? 이러는데 아니 서울을 너무 쉽게 봐 사람들이 서울 집값이 얼마나 비싼데 그 정도는 아닙니다 그렇지만 이제 The price is there for you come down 너는 돈 좀 재미 좀 봤어? Yeah, like I seen on the news recently 쉬는 날이 있거나 하면 그때는 뭐해? 그냥 유튜브 보거나 애니메이션 보고 그 제가 차 보는 걸 좋아하거든요 근데 웬만한 그 차 유튜버들이 올린 영상 다 봤어요 요즘 한 2, 3주 안에 요즘 거기에 약간 미쳐 있어가지고 그래서 그건 저도 비슷한 것 같아요 아니 뭐 한 가지 빠져있는 게 아니면 뭐 차를 좋아하는 게 빠지면 근데 빠지는 게 전 쉽지 않아요 그러면 너는 마지막으로 남자한테 빠져봤던 적이 언제야? 그 임금님 랭킹이라는 아 알죠 너 메이드 인 어비스라는 애니메이션 알아? 몰라 진짜 많이 아는구나 그러면 혹시 뭐 신타이 마코토 감독님 작품 그런 것도 좋아해? 아 날씨야의 뭐 문단속이야 이런 느낌의 영화들도 좋아해? 너무 그런 거 약간 여자친구랑 보러 갈 수 있으면 좋겠어 아 마이 갓 He's trying hard 아무튼 하나 더 뽑아볼까요? He's trying hard 알겠습니다 저도 마지막 질문 하나 있습니다 어? 똑똑해요 굉장히 전략적이에요 줄 죽이려 해요 우리 업로드가 8월 초거든 스포 큰 거 하나만 해줘 아 마지막 질문으로 딱 좋네 아 제가 작년에 정말 정말 힘들게 찍었던 콘텐츠인 그 좀비 버스라는 Yeah, yeah I'm waiting for this one 나옵니다. I'm waiting for this one 아니 이렇게 영혼이 없다고요? 그건 말할 수 있는 거 없잖아 근데 너 공감은 해줘야겠고 개고생하면서 찍었습니다 왜 고생했어? 진짜 스케일이 어마어마해요 아 그냥 진짜 자본이 많이 투자 Yeah, it's really obvious seeing on the trailer 아, 그만큼 되게 재밌을 거라는 말이고 아마 이렇게 제가 말하는 게 올라가면 제작진분들이 되게 좋아하실 거예요 Feels like 이건 좀 넣어주세요 꼭 좀 넣어주세요 I'm watching 좀비버스 넷플릭스에서 하거든요 The Great Escape 좀 부탁드리겠습니다 나도 Or Mystery Club 아 너는 포를 해줄 건 없어? 일단 저는 8월 2일에 컴백을 하는데 줄을 사용해서 퍼포먼스가 완성이 되었어요 와, 그래서 그 부분도 알겠다. 좀 많이 기대해 주셨으면 좋겠어요 yeah, yeah. 그리고 제가 또 덱스 씨와 틱톡을 네. 찍을 예정입니다 많은 기대와 사랑 부탁드려요 She's gonna drag you 한번 들려줄게 한번 자 터져야죠 빵 오 포인트까지 안 해? 방금 뒤에 이게 팡 파워가 한번 쳤어요 Yeah, yeah, yeah. Flash.
네, 이런 곡이에요. 아, 너무 좋아요. 여름에 짠 하고 나타날 예정. 저는 노래를 들을 때 초반 3초 만에 알아? 느낌이 바로 와요. 아, 이거 나랑 맞는 곡이다, 안 맞는 곡이다가 나오는데 저는 아까 초반에 바로 느낌이 왔습니다. 오! 듣고 다닐게요. 오. 운전하거나 할 때. 저번에 언더우트 불러달라 했을 때 하나도 몰랐잖아. 다음 질문이요? 네. 자, 저는 마지막 질문이 있는데 네. 은비 씨한테 이제 1부터 10이 있어요. 벌써 어려워. 은비 씨가 생각하는 백스의 이성적인 호감도를 1부터 10까지. 아, 마이 갓. 대박! Yeah, he's unbelievable. 아, 근데 또 덱스 씨가 솔직하게 여기서 너무 많이 얘기해 주셔서가지고 저도 솔직하게 얘기를 해볼게요. Of course. 오늘까지 본 진영이로서 7. 오. 7. 오. 네. 배려를 너무 잘해주고 It's more than average. 너무 좋은 말을. 사람 자체가 괜찮은 사람인 것 같아요. 감사합니다. 저희 1부터 10까지 다시 가보자. 저는 8 하겠습니다. 네. 8. 처음에 7이었는데 두 번째 보고 8이에요. 변하지 않는 모습이 굉장히 매력적이고 아까 매력적인 포인트에 대해서 이미 다 말했기 때문에 It rides, it rides a point. 오늘 나랑 팔당 오징어 먹으면서 술자리를 가져봤는데 어땠어? 아, 뭐 살면서 두 번째지만 여전히 좋은 사람이다. 좋은 사람과 함께 했기 때문에 좋은 시간이었다라고 말씀드리고 싶습니다. 너무 훈훈합니다. 진짜 여전히 너무 좋은 사람이라 점수 7을 드렸고요. 아, 감사합니다. 그리고 오늘도 흔쾌히 또 나와주시고 저를 도와주셔서 너무 감사하는 아, 별말씀을요. 초대해 주셔서 감사합니다. 네. 우리 선 넘는 맵찔이랑 덱스101 많이 사랑해 주십시오. 끝이에요. 나 이제 가면 돼? 마지막으로 네. 팔당오징어를 맵찔이들에게 추천한다, 안 한다? 안 한다. 죽습니다. 맵찔이들이 이걸 먹으면 정말 다음날 하루 종일 화장실에 있을 거예요. 그러니까 be careful. 안 한다. 조심해. 오늘 팔당오징어 탐험 완료. 여름이다. 고양식에 근데 빨간 맛도 있네요? 기억력이 안 좋은 것 같아, 이거 먹었는데. Interesting. That episode will be so interesting. So, in this episode with Dex after her appearance on his show, oh my god, it's still the same. It's still the same. Like, it gets less awkward, but there's of course there's a little awkwardness there. But unlike before when they first met, and now there's the second time met each other, and it got less awkward there and. Yeah, I kind of expecting that Dex will try so hard to flirt on UMB. yeah, he didn't expect that she will give him, she give a 7. She will give a 7 out of 10. So he didn't expect that. And yeah, it's a really great one. It's a really great episode with her first guest. So yeah, I kind of expecting that variety of guests in this variety show. So especially to the IZ*ONE members, especially to the IZ*ONE members or the soloists, her fellow soloists, Yana or even Chaeyoung in this or Yuri, might be Yuri because she's doing a comeback, so might be, might be. So, yeah, I'm so excited for more episodes of this show. And yeah, it's getting better and better, getting better and better, and getting interesting each other episode so far. So that's it. My reaction to the episode 3 of Konyubi's Line Crossing Mibji. So thank you so much for watching. Goodbye.